కొత్త బిల్డింగ్కి పెయింట్ ఓకే, కానీ మళ్ళీ వేయకండి. ఎందుకంటే నార్మల్ పెయింట్ వాల్కి ప్రొటెక్షన్ ఇవ్వదు. ఇది ఎన్విరాన్మెంట్ మరియు మాయిశ్చర్ నుండి, అడివేషన్ మాయిశ్చర్ నుండి రక్షిస్తుంది. స్కూల్ బాత్రూమ్స్ ఎప్పుడూ వెట్గా ఉంటాయి. యాసిడ్ క్లీనర్స్ వల్ల గోడలు దెబ్బతింటాయి. దీనికి మా స్పెషలిస్ట్ కోటింగ్ వాడండి. బాత్రూమ్స్ని సురక్షితంగా మార్చండి. వాతావరణంలోని హానికరమైన వాయువులు మీ బిల్డింగ్స్పై తీవ్ర ప్రభావం చూపుతాయి. ఈ గ్యాసెస్ వల్ల గోడలపై క్రాక్స్ ఏర్పడి బిల్డింగ్ బలహీనపడుతుంది. లక్షలు కోట్లు పెట్టి బిల్డింగ్ కడతారు, కానీ వాటర్ ప్రూఫింగ్ దగ్గర కాంప్రమైజ్ అవుతారు. సరైన వాటర్ ప్రూఫింగ్ లేక ఈ స్కూల్ చూడండి ఎలా అయిందో.